มิงลาวาซ่าเมปิชกันจูซูวาเรคุณจอนยาวนี่ยาเรามันเลี้ยมอยู่เย89แลนด์มาร์คอี343จาเรมาชิเยมาครอไทครอไทဆိုတဲ့အတိတ်ပဲอ่ะဗာလဲဆိုတော့ the cross ဆိုတာ kitchen ไทဆိုတာယူရီးယားအဲ့တော့ယူရီးယားမိဖို့ကြောင်လေးပေါ့เนาะအဲ့တော့မှာครอไทလို့ရေးထားတယ်အဲ့တော့မှာသူကคอนทันဆိုပြီးထားတယ်คอนทันဆိုတာသူရဲ့ signature dish signature dish ဆိုတာคอนซွားဆိုတာပဇွန်ทันဆိုတာဘုံအဲ့ဘဇွန်တန်ဘုံကြီးပေါ့เนาะဒါဒီမှာအရသာအချီဆုံးအဲ့နာမည်အကြီးဆုံး hot အဖြစ်ဆုံးကလည်းဒီคอนทันคอนทันဒီဒီဘဇွန်နေထည့်ထားတဲ့ bang အဲ့နာမည်ရမ်းကြီးရယ်အဲ့တော့ครอไทมาအများကြီးစားမယ်ပင်လေစားတွေရေပွဲတွေရောငါးတွေရောပြီးရင်အစုံစားမယ်အထက်လိုက်ခဲ့โอเคလိုက်ခဲ့မင်္ဂလာပါမင်္ဂလာပါတော့ booking လုပ်ထားတယ်မှာလည်းဒီဖက်မှာရှစ်အချီပဲဒီမှာအပြည့်အခင်းကြီးစားပလိုက်အပြည့်မှာခဏတွေ့ခဲ့တဲ့ဟို content content ကိုအတုံရမ်းနေပြီနော်ပုံထံတုံရမ်းနေဟုတ်တုံရမ်းနေပြီလို့ရှိရင်ခဏပြင်မှာတွေ့ခဲ့တဲ့ပင်လယ်သာဆုံးဘိုင်းဟုတ်ပင်လယ်သာဆန်းကြီးပင် best 2တကောင်ဟုတ်เนาะအကောင်လိုက်ပြီမခုန်နဲ့နော်ဟုတ်အကောင်လိုက်စားမယ်ဘာကြောရဟင်းအဲ့တခွဲအဲ့ဆိုဘယ်နှဘွဲကျွဲ1 2 3 4ခွဲ4ခွဲရင်ငားရဲရမုန်တီမုန်တီပလာလူမုန်တီငားပလာလူတပွဲပြီးရင်ပြီးရင်ငားရည်တကွန်တော့ဟုတ်ပါပါငါးတုံးကငရက်ငါငရက်နဲ့တုံးငရက်နဲ့နော်ဟုတ်โอเคအဲ့ဒါချိုးပါမယ်အဲ့ဒါအဲ့တပွဲပေးပြီးတော့အဲ့ဒါဘယ်နှပွဲရှိပါလဲ1 2 3 4 5 6ပွဲရှိပါလဲနောက်တစ်နှစ်ပွဲလောက်တက်စားမှာနှစ်ပွဲလောက်ကိုရေပွဲရဲ့ပါရေပွဲရဲ့ရေပွဲကရေပွဲမလာရှိရခင်အကောင်ကြီးလားကြီးရဟုတ်လားရှိလားရှိလက်ပါတယ်โอเคအဲ့ဒါတပွဲပြီးရင်အထောင်းနဲ့ကဘာထောင်းနေရထောင်းကဟိုဒီမော်ဒီထောင်းရှိရကနန်းထောင်းငါငပီရှိရကနန်းထောင်းငါငပီဆိုတာဘာလို့ပေါ့ဒီမော်ဒီထောင်းမှာကနန်းထည့်တာဟုတ်ကနန်းအမဲရအောင်စားရီစိန်နဲ့ထည့်တာโอเคအဲ့ဒါဆိုရင်အာကနန်းထောင်းနဲ့ကနန်းထောင်းပါတယ်ဒီမော်ဒီထောင်းဟုတ်ကနန်းထောင်းငါငပီကနန်းထောင်းငါငပီအဲ့ဒါတပွဲအဲ့ဆိုရင်10ပွဲပေါ့နော်ငါ့ကိုတောက်စီယာကိုတောက်စီယာကဒီအပြာရောင်လေးပါလဲအဲ့ဒါ blue hawaii ဆိုတာ blue hawaii ဆိုတာအဲ့ဒါတစ်ခွက်ပေးပြန်အချိုပွဲကပမာဏအချိုပွဲကတိကျနေရှိဟောအချိုပွဲအများကြီးပဲအချိုပွဲကျွန်တော်တက်တာယူလို့ရတယ်ဟုတ်ရလေတိရစားတွေက wafer တွေဟဲ့နော်ညောအဲ့ဒါ original ပေးဟုတ် strawberry chocolate ဟုတ်ကဲ့ဟုတ်ပြန် kiwi kiwi ပြန် whipping cream ပြန် oreo ထည့်မယ် marshmallow ထည့်မယ် sprinkle ဖြူးမယ် caramel sauce နဲ့ဟုတ်ကဲ့ပါဟာကျေးဇူးပါညောအချိုပွဲကတော့ပြီးတော့မှာပဲဟိုကတဝက်လောက်မှာပဲခြောက်ပြပါနော်ဟုတ်ကဲ့ပါကျေးဇူးပါကျေးဇူးပါဟိုကငါဘူဂင်လုပ်တာတေးပဲတစ်ခုတည်းမဟုတ်နှစ်ခုတေးပဲလုပ်တာပြီးတော့မှာဒီမှာအပြည့်ခင်းကအဝါစားပြီးတော့မှာရေပွဲကြီးကြီးပဲအရင်ကြိုက်အားပါရမို့ว่าจอยอยู่หิเป็นดาจ้ะเป็นดาตรงบังเป็นดาจ้ะยีบัวมาลาเป็นดาจ้ะတော့งายีตะกอนตกเอออะห่าโอ้ซ้ําแหเนาะอายไปเบ้ซอกๆซ้ํามั้ยเดี๋ยวแล้วดีมานำแม่จี้ดามาคนแทงแล้วกงแทงก็บาลุขอเลยซะว่า
แล้วกงว่าจะเราว่าปะซงแทนจะเราตันบงเราปะซงตันบงบางคนตันบงเนี่ยแทบยากเลยอะไรเงี้ยจะยังซ้ำไหมเนาะแต่ปะซงขวาไปส่วนนะขวาไปไอ้แม่ดีปฐมตะคุณนะคุณแล้วก็กูขวาจริงซาบองเราเอามาด้วยอัตกาดีซอสไอซอสเนี่ยอร่อยเนี่ยไม่ใช่ตายแล้วชิคกี้พายอ้าวดีง่ายไปเลยชูหนังแต่ดาร์เบิลมาซีเอ็มจุดจะต้องเว้ยไม่ใช่มาซีดูจำไหมเนาะจะต้องเว้ยจะต้องเว้ยดีเอาไงอ่ะต้องหนังตาต้องหน้าท้องตาจะต้องจะต้องตาดีเอาชิดท้องเอาละมามาจะติ้งไปวันยังไม่ใช่แล้วตาปุ่มมันลูซ่าไม่สวยเชี่ยวกูอยากเสียเราซะเลยอ่ะปุ่มมันดูดีกว่าไม่เหมือนดูเบาเนาะใช่ไหมอ่ะอันนี้ดิผมควายไวนั่นซอสเน็ตเนี่ยด้วยอัตกะไอซอสผสมเวียนซ้ายหน่อยมันก็ช่วยก่อนดีฮันนี่เราเช่นชิ้นเส้นเลยชั่วชิ้นเส้นเลยแล้วกงแทมกงแทมเป็นยังมาดิเป็นเลยซาซงแบงตาลีดอมชอนแบงแล้วยี่มันปลาดีปลาได้สับจังเนาะมากันแน่ผสมผสมมาตัวเดี๋ยวพ่อมาชิจูผสมเดี๋ยวพ่อมาเป็นเลยผสมเป็นมาเก็บมือในจีดิวิธีแบบแป้งกันนะแบบแมคคราบมาปีจิงอ่ะจุยไปเป็นมาเย็บวัวมาหน้าก็เย็บวัวเนี่ยดูไปซาบิเนาะด้วยกองแต่เราเป้าหน้าเปรี้ยวดาวหมดเราเป้าหน้าแบบเราจะด้วยหานู้อีปุ่มมันเราตับเปรี้ยวแล้วใช่ไหมทุกเรื่องเนี่ยเราย้ำมาว่าเราเป้าหน้าด้วยด้วยตานู้อีเอาไว้เอาไว啊，公仔，嗯，咱公仔冇公咩？啊，公咩公咩？哎，公咩？到阿边啊，伊阿看啦，低啦，听嘛，猪呗。嗯，差不多。哦，到第八座牛嘞。ว่าควาปีเองควาปีจะรู้เช่นว่าเรื่องเช่นควาปีได้ลาบุเลยแต่ไอ้ซาบิสเลชีเองฉันลองควาปีไปไหนปีนี้ดีเยี่ยมในนักกองที่เราอยากไปดูจีซูว่าเดี๋ยวก็น่าว่าปีโซนี้เองดีเยี่ยมเจ้าปีโซนจะช่วยเออควาปีหัวด้วยอยู่ไว้พี่รู้ใช่ไหมควาบิดาอยู่อาบ้านเทศาโอเคอดีกากันแน่เลยตามแมคคราบ
มาตายชูหน่อยละหมายจีเว้ยเราละหมายจีโนชินดีกว่าอะทีผิวเนี่ยติ้งมันเหล่าเป็นซื้อหรอชิชูเลยตายมาปีจิงาแต่ปีจิงาเนี่ยชิบะเวเนี่ยกิโมเนี่ยต้องกว่านะตากิโมมาเกมอ่ะปีจีงาดิมาขันยาเนาะตาชีบวยซอยชีบวยไปว่าชีบวยมาละแต่ชีบวยชีบวยปีจีงาเกมอ่ะตาอุปมาอะไรบ้างครับเนี่ยรอเถอะปีจีงาทำไงแต่ที่ไม่มาปีนง่ายสุดเลยคนน่าเชื่อไงตัวนี้สาบีดีสู้แล้วต้องได้ใช่ไหมพูดได้ไหมเอ้ยยังไงแล้วนัดคุณถ้า try มาป่ะจะว่าโจโยฮีแล้วตายี่อะโจโยอะไรก็มาแน่ยุบใช่ไหมตัวนั้นแม้ว่าโจโยฮีสอตัวฮีอะแต่อู้เรียบไปที่อะตอนนี้ตอนนี้ฮีตอบจริงชูเลยชินเลยสับเลยชูชินสับดีกว่าดีเป็นเสียงแนวมวยนะเอาหนูจีบไปทานแนวอยู嗯这就出来啊跟他帮他一下一天把他的一下这地方那阿空夸他的不错呢学呗来那就来
ยอะโอ้ซอสในดวนตุกินไปก็ซอสในทัตตุตุเรียนสมัยที่นั้นไม่สอนตัวมุ้งมุ้งยิ่งในชูชูเลยด้วยยาดาวยูเรนจินสิยังบาเลยถ้าจอยูเลิกวันไหนยูเชียงวันไหนยูปอกริปส์ไหนอยู่ตายอยู่ยูเรียดาลิเปปันที่คุณน้องอัตตาลงว่าจงจริงว่าอยู่ว่าเราทำแบบตายอยู่เนี่ยที่ตัวตายยังหมดตัวสี่ได้ไปไอ้สี่อ่ะยังไรยังชีชุดชูเลยมาเราจะไม่ใช่เป็นนาเบสจูไม่จูปยาหรอกมาเก้าเนาะก้องปยามาเก้ามาแล้วมาเชียวแต่สตูสก็นูอีเนี่ยมาเวสตูบอกเตรียมมาเวสตูบอกเลยดาวเบสตูเลยครับสอเตรียมมานูอีเนาะไม่ใช่สามจิกงวะที่พักแบบนี้ตู้ยาเราชุ่มชื้นดีคิวซีคิวซีเนี่ยฉลาดชุ่มชื้นนี่ยังไม่หรอแต่ส่วนใหญ่เบเกนซ่ามีอะไรกูเดียวจะเบสทูจะตุยาเราจะต้องอยู่แล้วนู้อีกเยอะชูเนี่ยมาจีบเอาไว้มาละจบจีบไว้ปกมันซอยเฉยเนี่ยเปียเนาะหลุดได้อยู่จริงมันจับวะน่ะมีอาจารย์หลุดอากองไล่ซ้ายเนาะดาบิว่ามาลาน่ามุ้ยน่ะเยอะ
นูเอ๋ยอ่ะย่าเราเดียวเนาะที่ว่าย่าเราโอ้ชูๆเลยมาขนาดมาลาฮิเนี่ยก็งงๆสักๆเลยเนี่ยเดี๋ยวมันมูตีเอาปลาดูปลาดีปลาดูว่าจะเนาะก็ปลาด้วยมีมือเฉียนชุบชุบปลาด้วยจะรู้เขาเศร้าเขาอย่างรู้ไม่เศร้าใช่ไหมปีง่าเศร้าไหมแต่แต่แล้วยูเรียงอ่ะลายปลาด้วยแล้วที่ข้าจะรู้สั่งเลยแบบนี้มาที่จะมาป่าไว้แล้วข้ามาดีอยู่ในมือสาวที่ในสาวจังเอาเทเลยปีนปลาด้วยง่ายมาไปดีกว่าที่ได้สาจิตรู้งั้นเด็กชูชูเลยเอาดีซอสเนี่ยตุ๊กเทปิวเช่นมาหมูดีแบบนี่แน่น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 ไม่จะได้ด่วนแน่นแน่นมาแทนเนี่ยบอกเนาะนี่เอามาเอามาดีซอสเนี่ยมันสุดแล้วเนี่ยตอนเนี่ยย่าตาจะจำอยู่ดูแต่เนี่ยเอาเหอะดีสิวะอาเป็ดเถอะเอามองงามแต่มูดีแบบดีกว่าเนี่ยในเมนเทนเนอร์เนาะมุ้ยก่อนแล้วจะเนี่ยสาบุเจไม่แล้วแต่กลมเป้ามาแต่เบื่อมาที่ทำงานไปใช่ไหมที่ทำงานจะตองเว้ยจะตองเว้ยตองเราตองเราทำยี่ตองใช่ไหมจะตองจะตองเอาเบาหวานจะตีนเบาหวานจะไม่ใช่ไหมเอาตรงนี้เสียเราว่าสาวอย่างปมมันรู้เสียอาจารย์เนี่ยตัวง่ายดีกว่าตกพอพูดดีกว่าลูกขอเลยสอด้วยยูเรียนเนี่ยแม่ปลาเล่มดีเอาเนี่ยมาลูกปลาเป็นตัวดีกว่าพี่ว่าง่ายดีกว่าแล้วง่ายครับวางกันยังเราครับไม่ใช่สอตัวชูชูลิ้นมายาละ
ะชินเซะยาดังที่งานตะคุลองสีเนี่ยมาเนาะเนี่ยบีจอยดอดีฟรายมันจุ๊บๆเผ็ดไว้จุ๊บๆเผ็ดได้หอมมากนะดีอซาปลายเนี่ยเปลี่ยนมีตกหาก็ตัวง่ายยาดาปกแม้อชูเรามาดีชินซันเนี่ยเปลี่ยนตกหาแล้วไม่อ่ะเอามันมาเปรี้ยป่ะแล้วคว้าเยอะบ้างพี่จิงอ่ะจริงเนี่ยตู้ปลาลุ่มซ่าเลยแหละเนาะป่ะเหรอแล้วน้ำส้มตะคุ่ยอะไรมาแน่งปิดเต็มโมดีดาวแล้วดีไซน์ชิ้นมาส่วนตัวท้องท้องเนี่ยตาตรงตาดีโอ้ยโอ้ยท้องเนี่ยโอ้ยง่ายเว้ย decoration หรอกค่ะแล้วที่มาท้องเรามาสร้างให้พี่เศร้าหัวใจเต็มน้ำส้มมาใจสิค่ะตัวดีงับยายอันน่ะรู้เรื่องงับยายอันไหนไหมที่ด่าใช่แล้วเชฟข้าจะเอาตัวยูเรียเชฟกูเรียนรู้ได้ด้วยที่พี่ต้องเช่นดีจิสี่อาซายูเรียนี่เป็นมากงตัวน่ะตัวตัวยาด่าดิยูเรียยาด่าเรียกไหมแล้วเมื่อคุณชูเวลยาวหนุ่ยชูเวลมาถ้าเกาหลีช็อกโกแลตเรียกไหมมาคุณใจได้หาวคุณใจได้วิฟเฟิลยูรุยาเนี่ยรู้ใช่ไหมคุณใจได้ไอศครีมยูรุยาเป็นเดียวฟิปปิ้งครีมบาร์เนี่ยเรามาคิวเวนเป็นมาโอริโอมาร์ชเมลโล่เนี่ยเรียกไหมสามมาสตรอเบอร์รี่เนี่ยสบายก็พี่นั่นมันโน้ตสิบาทพี่ทางมันพี่ทางแล้วรู้สิบาทซ้ายจิมาชอบมั้ยเราปลาพูดเป็นคนน่ะพาลีเราชุดชูลิซ่าอย่างนี้
เดี๋ยวไม อคูดีครอไทมันเดลี่ใส่ในหมาที่ซ่าซ่าใส่เลยอันใหญ่เว้ยแล้วตัวเด็กแกโอ้ยังซ่าลูกเก่าเนี่ยซ่าซ่าไปเลยสวัสดีที่กงเทียนเนี่ยเป็นซาซงซงไปไอ้นักคู่อ่ะยังไม่เนี่ยเป็นตัวยังไม่ยับเองแม่ซีเลตตาเลยสอยังเนี่ยเจมจิวซ่าลูกยังเก่าเนี่ยที่ทายซ่าซ่าเลยเพียงที่ชูเว้ยเลยส่งเนี่ยแล้วชูเว้ยมาตัวเจ๊ดโอ้ครีมนี่อ่ะซ่ากงจุยลูกใหญ่ถ้าเป็นชาสูไรได้ไปเผื่อได้ไปอันใหญ่เชียดาวมาตะเกลุที่มาไซมาลาซาเลยาเดที่89 3435จามาลาซาเลยาดาวมารู้ရှင်กูไอ้มาซาเนี่ยဆိုလို့ရှင်ဒီဖုန်းနံပါတ်ကိုခေါ်ပြီးတော့มาเอโอเดลิเวอรี่ปุ๊บไปอะแล้วจาก1000เนี่ยอัตราဆိုလို့ရှင်ฟรีเดลิเวอรี่1000ออกဆိုလို့ရှင်သူမျိုးเนี่ยไลชาร์เจอร์ရှိတယ်โอเคအဲ့တော့အခုကြည့်ရှုရဲ့အလူအားလုံးကျေးဇူးအများကြီးတင်ပါတယ်နောက်ဗီဒီယိုမှာပြန်တွေ့မှာเนาะ